ำเป็นทีม สถานีธรรมะออนไลน์ ขอเชิญติดตามชมรายการธรรมสากัจฉา สนทนาธรรมตามกาล คุยทุกเรื่องทุกประเด็น เติมธรรมะให้หัวใจ เติมอาหารใจ เติมพลังใจให้ตนเอง เป็นประจำทุกวัน เวลา 20 นาฬิกาเป็นต้นไป โปรดกดปุ่มติดตาม และกดซับสไครบ์ เมื่อธรรมเป็นทีมมา เราจะได้พบกัน เพื่อรับฟังสารธรรม ข้อคิดดีๆ มากมาย รับบุญง่ายๆ ด้วยการกดแชร์ เผยแพร่เป็นธรรมทาน สัพพะทานัง ธัมมะทานัง ชินาติ การให้ธรรมะย่อมชนะการให้ทั้งปวง หนึ่งแชร์หนึ่งบุญ มีค่าเท่ากับเผยแผ่ธรรมะให้กว้างไกล แชร์ไปมากยิ่งได้บุญมาก เป็นการเปิดโอกาสให้คนได้รับฟังธรรม พบปัญญา มีความสุขพ้นจากทุกข์ด้วยการฟังธรรมะ มาทวงคำมั่นหมู่บ้านศีลห้า ถือเป็นพันธะ มองโลกด้านดีมีผล หันคนอื่นดีมีก้า ปลูกใจ๋หื้อเกิดศรัทธา ตั้งหน้าทำดีมีคุณ มองโลกด้านร้ายก๋ายกลับ ใจ๋ฮับแต่เรื่องเคืองขุ่น เหนื่อยหน่ายเลิกล้างทางบุญ ชีพวุ่นแท้แน่เอ่ย ขอกล่าวคำว่าธรรมสวัสดีกับบรรดาท่านผู้ฟัง แล้วก็ท่านผู้ชมทุกๆ ท่าน ตี้ก่ำลังติดต๋ามจ้องธรรมะเป็นทีม ทีวีออนไลน์ กลุ่มพระสงฆ์ อุบาสกอุบาสิกา ร่วมกั๋นเผยแผ่ธรรมะออนไลน์ ไลฟ์สดทางเฟซบุ๊ก ทางยูทูบ แล้วก็สถานีวิทยุเครือข่ายคลื่นสีขาวชาวประชา แปดจังหวัดภาคเหนือนะ FM 104.50 เมกะเฮิรตซ์ วัดฝายหินนะ จังหวัดเจียงใหม่ เฟซ IDTO ธรรมเป็นทีมสากล เฟซบุ๊ก ท่านอาจารย์พระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ วัดปากทางเจริญ อำเภอดอยหล่อ จังหวัดเชียงใหม่ เฟซบุ๊ก วัดพุทธภาวนาเวสเตอร์โรดนะ จากประเทศสวีเดน ด้วยการสนับสนุนของหลวงปู่เขียว แล้วก็เฟซบุ๊กของวัดธรรมะ ของธรรมะเป็นทีมนะ ยูทูบของวัดจอมคำหลวง เขมราฐนครเจียงตุง แล้วก็ของเฟซบุ๊กของท่านอาจารย์พระมหาวรเชษฐ์ มหาวิริโย ซึ่งในค่ำคืนนี้ก็เป๋นคืนวันอาทิตย์เนาะ ตี้ 1 ธันวาคม ปี๋พุทธศักราช 2567 เกล้ากระผมอาตมาภาพ พระครูโสภณ ปริยัติ เลขาคณะกรรมการโครงการหมู่บ้านรักษาศีลห้าหนเหนือ ผู้ช่วยเจ้าอาวาสวัดพระสิงห์วรมหาวิหาร อำเภอเมือง จังหวัดเชียงใหม่ ก็ได้นำรายการเห็นธรรมเห็นเหล่า เห็นเหล่าเห็นธรรม มาพบกับบรรดาท่านผู้ฟังท่านผู้ชมเป๋นประจ๋ำทุกคืนวันอาทิตย์ เวลาตั้งแต่ 2 ทุ่มเป๋นต้นไป จ๋นเถิงเวลา 3 ทุ่มนะ ฉะนั้นก็บรรดาท่านผู้ฟังก็จ้วยกั๋นกดติดต๋าม กดไลก์ กดแชร์ เพื่อเป๋นธรรมทาน ยิ่งแชร์นักก็ได้บุญนัก แชร์น้อยก็ได้บุญน้อย บ่แชร์นะก็บ่ได้บุญนะ ฉะนั้นหมู่เฮาเลือกเอาต๋ามใจ๋ชอบนะ ฉะนั้นก็ในค่ำคืนวันนี้ก็เช่นเดียวกั๋น ก็ได้รับความเมตต๋านะ จากคณะครูบาอาจ๋ารย์เฮาตี้จะเข้ามาร่วมวันนี้ ก็เดี๋ยวเฮาจะไปดูภาพสดๆ ก๋านรายงานสดพิธีพระราชทานเพลิงศพพระครูวิสุทธิ์นันทสาร อดีตเจ้าอาวาสวัดตาลจุม อดีตรองเจ้าคณะอำเภอต้าวังผานะ อำเภอต้าวังผา จังหวัดน่าน ซึ่งวันนี้นั้นก็พระครูโสภณ ปริยัติ ก็ได้มีโอกาสเดินทางไปร่วมพิธีพระราชทานเพลิงศพนะ ท่านอาจารย์พระครูวิสุทธิ์นันทสารนะ ซึ่งถือว่าเป๋นอ้ายบ่าวรูปนึ่งนะ ซึ่งเป๋น นี่คือรางวัลนักรบแห่งกองทัพธรรม ในบรรดาท่านผู้ฟังทั้งหลายวันนี้ แน่นอนนะ พิธีต๋อนนี้เทวดาก็ก่ำลังจะนำไฟนะ จากท้องฟ้า จากสวรรค์เข้ามาเพื่อที่จะประกอบพิธีพระราชทานเพลิงศพ ท่านอาจารย์ครับ อยากจะหื้อท่านอาจารย์นั้นได้อู้อัน ย้อนไปเถิงเมื่อสมัยพุทธกาลตี้จะมีพิธี ประชุมเพลิงนะครับอาจารย์ครับ ตรงนี้วันนี้มีเตวดาลงครับอาจารย์ ท่านมหาจิตรการพิมพ์โยครับผม อบต.ศรีภูมิก็ดี ป่าคาก็ดี สันจุมก็ดีนะครับ คือฟังสัญญาณ ถ้าหากคือฮด ฮดนะครับ ถ้าบ่ฮดอยู่เฉยๆ ปล่อยเป๋นไม้ดีไม้งามไปก่อนนะครับ ถ้าหากว่ามันเกินขอบเขต อยากขอความกรุณาท่านตี้เป๋นฝอยนะครับ กรุณาฟังตวย ตึงสามกั๋นนะครับ ฉะนั้นวันนี้เฮา เดี๋ยวเฮาดูบรรยากาศเด้อบรรดาท่านผู้ฟังทั้งหลาย บรรยากาศจุดประชุมเพลิงศพพระครูวิสุทธินันทสาร วิสุทธินันทสาร อดีตเจ้าอาวาสวัดตาลจุม อดีตรองเจ้าคณะอำเภอต้าวังผา จังหวัดน่านนะ ตี้พระครูโสภณได้ไปประกอบพิธีในวันนี้ แล้วก็รีบเดินทางมาเพื่อที่จะนำรายการมาพบกับบรรดาท่านผู้ฟังท่านผู้ชม แล้วก็หื้อตังคณะสงฆ์ตังอำเภอต้าวังผานั้นได้รายงานบรรยากาศพิธีประชุมเพลิงในภาคกลางคืน เพราะว่าเปิ้นฮ้องว่ากลางวันนั้นพระราชทานเพลิงศพเผาหลอก แต่เวลา 2 ทุ่มนี่เผาจริงนะ เผาจริง ฉะนั้นเฮาก็ได้ผ่อเด้อวันนี้ตี้บ้านตาลจุม อำเภอต้าวังผา จังหวัดน่าน ซึ่งวันนี้ก็มีตึงหลวงป้อเจ้าคณะอำเภอ พร้อมตึงคณะสงฆ์คณะศรัทธานะ ตี้ก่ำลังประกอบพิธีด้วยความห่วงหาอาลัยตี้ครั้งหนึ่งตี้ท่านอาจารย์พระครูวิสุทธินันทสารนี้เปิ้นได้เป๋นเจ้าอาวาสอยู่ ก็ได้นำคณะศรัทธาญาติโยมนั้นได้พัฒนาพระพุทธศาสนาเอามา โดยเฉพาะเรื่องของการจะเรื่องการเจริญพุทธภาวนา ทำบุญตักบาตร การรักษาจารีตประเพณีนะ เพิ่งกำลังสร้างพระธาตุเสร็จไปนะ ท่านผู้ฟังทั้งหลาย ก็เลยตานพระธาตุเรียบร้อย ก็มาประกอบพิธีพระราชทานเพลิงศพในวันนี้ วันนี้ก็บรรยากาศสดๆ นะ จากบริเวณฌาปนสถานชั่วคราวตี้วัดตาลจุมนะ ต้องขอบคุณอนุโมทนาท่านพระอาจารย์แบงค์ จากวัดภาวนาอิทธิคุณ อำเภอต้าวังผา จังหวัดน่าน ตี้ได้เมตตาได้ไลฟ์สดภาพสดเข้ามา ซึ่งวันนี้นะ เฮาจะอู้เรื่องหยัง รอเผาศพท่านอาจารย์พระครูกำนึ่งก่อนนะ เดี๋ยวเฮาจะมาอู้กั๋น วันนี้เฮาเป๋นรายงานพิเศษสดมาจากบริเวณวัดตาลจุม ตำบลตาลจุม อำเภอต้าวังผา จังหวัดน่านนะ ซึ่งจังหวัดน่านมันก็มีของดีหลายสิ่งหลายอย่าง วันนี้ได้มาส่งน่านมาตวย ได้ไก่มาตวยนะ เปิ้นฮ้องว่าสาหร่ายน้ำจืดนะ โดยเฉพาะก็จะมีปี้น้องไตลื้อสองฝั่งแม่น้ำน่าน พระครูโสภณได้ไปอู้ลือมาสองสามกำ ความจริงตั้งตี้อำเภอภูซาง บรรดาท่านผู้ฟังตังหลาย ก็เป๋นปี้น้องไตลื้อเหมือนกั๋น แต่ท่านอาจารย์พระมหาจิตรการพิมพ์โยบ่กล้าอู้ เดี๋ยวสักกำจะอู้ตวย ซึ่งต๋อนนี้ก็ไปพะเนียงอะหยังต่างๆ ก็เริ่มจุดขึ้นสู่ท้องฟ้านะ ก่อนตี้เตวดานั้นจะได้นำไฟจากสรวงสวรรค์นะ มาจุดประชุมเพลิงเพื่อตี้จะได้คืนธาตุตังสี่คืนสู่ธรรมชาติ บ่ว่าจะเป๋นเรื่องธาตุดิน ธาตุน้ำ ธาตุลมนะ ธาตุไฟ เป๋นปุ้น เป๋นปุ้นนะ ซึ่งจะเป๋นจาใด เดี๋ยวจะหื้อท่านอาจารย์หลวงป้อว่ามหาจิตรการพิมพ์โยได้อู้มาเสริมแหมสักปื๊ดนึ่งว่า ถ้าประกอบพิธีแล้ว วันนี้เฮามีเวลา 1 ชั่วโมงนะ วันนี้บรรดาท่านผู้ฟังตังหลาย แล้วก็วันนี้ก็ถ่ายทอดเสียง ทั้งเสียงทั้งภาพ ไปทั้งแปดจังหวัดภาคเหนือของเฮา ฉะนั้นก็ธรรมะสวัสดี คุณไนท์ กับบรรดาพ่อแม่พี่น้องตังจังหวัดน่าน จังหวัดแป้ จังหวัดลำปาง จังหวัดพะเยา จังหวัดเจียงฮาย จังหวัดแม่ฮ่องสอน ลำปูน แล้วก็เจียงใหม่ พร้อมตึงบรรดาท่านผู้ฟังท่านผู้ชมทั่วประเทศด้วย วันนี้นะ เฮาไลฟ์สดพิธีพระราชทานประชุมเพลิงศพ พิธีพระราชทานเพลิงศพนี่ตั้งแต่บ่าย 2 ละ เสร็จเรียบร้อย ต๋อนกลางคืนนี่ก็ กลางวันนั้นก็เผาหลอก คนเมืองเขาเผาหลอก เผาไม่จริง แต่กลางคืนนี่เอาแต๊เลย ท่านผู้ฟังทั้งหลาย วันคืนนี้ก็บ่เหลือละ ลุงเขาก็จะเหลือแต่คุณงามความดี ตี้ได้สั่งสมตั้งแต่เมื่อครั้งเยาว์วัยจ๋นเป๋นนักรบกองทัพธรรม นี่ก็ คือรางวัลของนักรบผู้ยิ่งใหญ่นะ บ่ว่าจะเป๋นหลวงป้อพระมหาจิตรการ พระอาจารย์สาธิต พระครูโสภณ ก็จะต้องไปแบบนี้หมด จะชอบบ่ชอบ จะใค่ได้บ่ใค่ได้ ก็จ๋ำเป๋นต้องพบกั๋นแบบเนี้ย ฉะนั้นคืนนี้เฮามาปลงธรรมสังเวชด้วยกั๋น ว่าผู้งามก็งาม แต่ใค่ได้ก็ นี่นะ งามใหญ่ก็ใหญ่ สมศักดิ์สมศรีนะ แต่อยากจะหื้อเขาจัดหื้อก็ ท่านอาจารย์พระครูวิสุทธิ์ มโนสารนั้น เมื่อเปิ้นยังมีชีวิตอยู่ เปิ้นก็เป๋นพระสลา เป๋นพระสลา ชอบแกะพระพุทธรูปไม้ ก๋านสร้างเกาะ สร้างศาลา โบสถ์ วิหารต่างๆ ต้องขอบคุณอนุโมทนากับทุกๆ ท่านนะ สิ่งวันนี้ โอ้โห โรงครัวนี่ท่านอาจารย์ครับ ประมาณเกือบ 200 โรงทานนะครับ วันนี้นะ ก็ตามมาจ้วยกั๋นหลายเนาะ ครับ พระครูโสภณจ๋ำเป๋นตี้ต้องห่อปลาสลิดทอดมาเถิงเจียงใหม่ครับอาจารย์ครับ ครับผม งานปอยล้อนี่มันนึ่งเป๋นงานตี้ค่อนข้างจะศรัทธาญาติโยมมาจ้วยเหลือนักนะครับเนาะ ครับผม ศรัทธาญาติโยมเปิ้นมีประมาณสัก 400-500 หลังคาเฮือนครับท่านอาจารย์ครับ แล้วก็เศรษฐกิจเปิ้นดีครับ เศรษฐกิจของเปิ้นนี่ก็นอกจากตี้จะปลูกส้มนะครับ แล้วก็จะเป๋นเกี่ยวกับเรื่องทำสวนยางครับ ครับ ปัจจุบันนี้สวนยางราคาดีครับอาจารย์ครับ ใช่ไหมครับ 30 กว่าบาทครับผม กิโลละ 30 กว่าบาท ตังภูซางเนี่ยเขาก็เนี่ย อยู่ได้ดีกับเรื่องของงานสวนยางนี่แหละครับ เรื่องก๋านปลูกข้าวปลูกหยังนี่บ่ค่อยได้บ่นละ ครับ ปลูกข้าวปลูกหยังนี่บ่ค่อยได้บ่นละ ครับ เพราะว่า พูดง่ายๆ ก็คือก๋านปลูกข้าวตี้ว่าป้อแม่เฮาเยียะมาก่อนเนี่ยมัน เมื่อก่อนนี่มัน พูดง่ายๆ ก็คือว่า ฟ้าฝนมันก็ค่อนข้างจะดีเนาะ ครับ เมื่อก่อนนี่เป๋นอุดมสมบูรณ์ครับอาจารย์เนาะ ครับ เดี๋ยวนี้บางปีก็นักลงไป เอาละ ตอนนี้ ขอเน้อคณะศรัทธาญาติโยมตังหลาย ตอนนี้ไฟเตวดาได้จุดไฟ นำไฟจากสวรรค์ ส่องสวรรค์เข้ามาจุดไฟพิธีประชุมเพลิงแล้วเน้อนะ วันนี้เฮามาชมบรรยากาศสดๆ รายงานสดจากวัดตาลชุม อำเภอท่าวังผา จังหวัดน่าน รายงานสดโดยพระอาจารย์แบงค์นะ วัดภาวนากิตติคุณ ได้รายงานสดจากฌาปนสถานชั่วคราว ตี้วัดตาลชุม ในพิธีพระราชทานเพลิงศพพระครูวิสุทธิ์นันทสาร อดีตเจ้าอาวาสวัดตาลชุม อดีตรองเจ้าคณะอำเภอท่าวังผา จังหวัดน่าน ซึ่งเปิ้นก็ได้มรณภาพโรคอันดับหนึ่งก็คือมะเร็ง ฉะนั้นเดี๋ยวจะมะเร็งจะได้ เดี๋ยวจะหื้อหลวงป้อพระมหาจิตรการนะ ตี้เปิ้นโยมอู้ฟังว่าเปิ้นได้อู้กั๋นนอกรอบว่า มันเกิดขึ้นมากตอนนี้นะ แต่จะได้ตัวเฮาบ่อู้ แต่เฮาจะก่อไฟพะเนียงก่อนเนาะ วันนี้ให้บรรดาท่านผู้ฟังท่านผู้ชมได้ชมทั่วโลกเลยเด้อ วันนี้นะ ชมทั่วโลกเลย ถือว่าเฮาได้ร่วมกั๋นสดุดี ด้วยกั๋นส่งเสริมกองทัพธรรมแห่งพระพุทธศาสนาของเฮา ตี้ได้ ถ้าเป๋นทหารนี่ก็จะต๋าย หรือว่าต๋าย หรือว่าเสียชีวิตใต้ร่มธงชาติ แต่ตุ๊เจ้าของเฮานี้มีไม้ซางยักษ์สี่เสา ขึงด้วยผ้าจีวร เป๋นผ้าเหมือนกั๋น แต่ใจ๊ผ้าจีวรขึง ซึ่งจะมีปริศนาธรรมจะใดนะ วันนี้ผู้ชำนาญก๋าน ผู้เชี่ยวชาญในงานศพงานซากต่างๆ ทั้งสองรูป ได้มาพร้อมแล้ว แต่ตอนนี้เฮาก่อพิธีก๋านประชุมเพลิงก่อน ซึ่งวันนี้คณะสงฆ์ตังวัดตาลจุม พร้อมด้วยคณะศรัทธาญาติโยม คณะสงฆ์อำเภอต้าวังผานะ ก็ได้ฮ่วมกั๋น ถ้าจะไปสะดุดสายอย่างกั๋น มาแล้ว ต๋อนนี้ไปก็คงจะเข้าเริ่มเข้าสู่โครงสร้าง แต่ตังปู๊นนี่เปิ้นบ่มีนกหัสดีลิงค์ก็น่าจะมาครับ ผม เปิ้นใจ๊ประสาทครับผม ครับ จริงๆ บ่ฮู้เนาะ ในความกึ๊ดมันแบบ ผมว่าบางครั้งมันก็อยู่ตี้ทุนทรัพย์นะครับเนาะ แต่ว่าทุนทรัพย์บ่หลาย เอานกหัสก็อิดอยู่ครับผม ครับ ต๋อนนี้ไฟก็เข้าสู่ประสาทนะครับ ตี้เรียบร้อยนะครับ ซึ่งแหมบ่กี่ชั่วโมงนะครับ สรีระร่างของหลวงป้อพระครูวิสุทธิ์นันทสารนะครับ อดีตเจ้าอาวาสวัดตาดชุมนะครับ อดีตรองเจ้าคณะอำเภอต้าฝาง ก็คงจะเหลือแต่จื้อนะครับ เหลือแต่คุณงามความดีนะครับ เหลือแต่บุญเหลือกุศลนะครับ ตี้ได้ก่อสร้างห้างแต่งไว้นะครับ ฉะนั้นก็รายก๋านของเฮาในค่ำคืนวันนี้ครับ เห็นธรรมเห็นเรา เห็นเราเห็นธรรมนะครับ นำบรรดาท่านผู้ฟังมาติดสถานการณ์สดๆ ร้อนๆ นะครับ นี่แหละครับ รางวัลนักรบนะครับ ฉะนั้นใผ ต๋อนนี้พระพุทธศาสนาเฮาก็ฮับสมัครนะครับ นักรบนะครับ ท่านใดตี้อยากจะเป๋นนักรบกองทัพธรรมมาเลยนะครับ มาตี้หลวงป้อพระมหาจิตการก็ได้นะครับ ท่านพระอาจารย์สาธิต ธีรปัญโญ สถาบันธรรมาภิวัฒน์ หรือว่าพระครูโสภณปริยัติตี้วัดพระสิงห์ได้เลยครับ ยินดีต้อนรับนักรบกองทัพธรรมนะครับ ตี้ปากแย้วแย้วๆ ว่าจะอั้นว่าจะอี้นะครับ มาเลยนะครับ มาเป๋นของจริงเลยนะครับ ซึ่งเดี๋ยวนี้เปิ้นนั้นมีหนังกลางแปลงด้วยนะครับอาจารย์ครับ ตี้อำเภอต้าผาตี้มีหนังกลางแปลงด้วย แล้วก็ต๋อนนี้ครับอาจารย์ครับ ตี้ผมอันตะวานี่เข้าไปในบริเวณอำเภอนะครับ ยังมีป้ายเจิญจวนกิ๋นข้าวสลากอยู่ครับผม อ๋อ ครับผม ยังบ่หมดเตื้อเนาะ ยังเตื้อครับ ผมก็ตั้งข้อสังเกตว่า เอ๊ะ ถ้าปอต๋ามปกติถ้าเมืองแป้หรือว่าตี้อื่นเปิ้นเนี่ย เปิ้นก็จะกิ๋นข้าวสลากนี่เข้าพรรษาเดือนสุดท้ายนะครับอาจารย์เนาะ แล้วก็อาจจะเลยไปสักศีลสองศีลนี่นะครับ อาจจะเกิ่งเดือนนึ่งนี่นะ ก็จะ ส่วนใหญ่ก็จะต๋อนยี่เป็งก็คือจบแล้วเนาะ ครับ ครับผม ตังพะเยาก็ยี่เป็งกั๋นแล้วหมดแล้วครับผม เพราะว่ามันจะเป๋นช่วงฤดูกฐินนะครับเนาะ ครับ มันก็จะเป๋นแบ่งกั๋นไป ครับ มีบอกไฟดอกด้วยเนาะ ครับ บอกไฟดอกนะครับ รอบปราสาทครับ ก็ก่ำลังทางขึ้นสูงนะครับ เพื่อตี้จะส่งร่าง สรีระร่างธาตุสี่นะครับ ท่านเจ้าพระครูวิสุทธิ์นันทสารนั้นขึ้นสู่ กลับคืนสู่ธรรมชาติ ฉะนั้นก็บรรดาท่านผู้ฟังท่านผู้ชมตี้มีอุดมการณ์นะครับ มีความมั่นคงเรื่องก๋านทำดีได้ดี ทำบ่ดีได้บ่ดีนี่มาเลยครับ นี่คือรางวัลของนักรบนะครับ มีตึงบอกไฟขึ้น บอกไฟดอกนะครับ มีตึงเตวดามาจุดหื้อนะครับ โอ้ งามครับ มา มาครับ มากั๋น ปากั๋นมาบวชหลายๆ นะครับ จะได้หื้อพุทธศาสนาของเฮานั้นมีความก้านกุ้งรุ่งเรืองนะครับ ท่านอาจารย์สถิตครับ ตรงในบริเวณนี้เหมือนกับตี้ลำปางครับ พิธีจุดประชุมเพลิงนี่ครับ ท่านอาจารย์สถิตครับผม คล้ายๆ กันครับ แต่ว่าลำปางเนี่ยจะทำการสร้างครับ นกหัสดีลิงค์สักหน่อยหนึ่ง แต่ว่า ครับ บอกไฟนี่ไม่ทำหน้าที่ใช้ เราใช้โดย ไม่ถูกตามกฎหมาย ครับ ที่ได้ ตอนนี้พลุดาวกระจายนะครับ ได้ยิงขึ้นสู่ท้องฟ้านะครับ ซึ่งแหมบ่กี่นาทีนะครับ หลานของต้านอาจ๋ารย์พระครูก็จะกลับเป๋นเถ้าเป๋นถ่าน อะหยังตี้เป๋นเนื้อก็ไปนะครับ เป๋นดินก็ไปดินครับ เป๋นน้ำก็ไปสู่น้ำนะครับ เป๋นลมก็คืนไปนะครับ เป๋นลมคืนลมไปครับ เป๋นไฟก็ธาตุไฟก็ไปสู่ธาตุไฟครับ แยกเป๋นกลุ่มเป๋นกอง เป๋นกองของใผของมันนะครับ จื้อพระครูวิสุทธิ์นันทสารก็เป๋นเพียงสมมุตินะครับ สมมุติว่าพระครูนั้นคุณเจ้ารูปนั้นรูปนี้นะครับ แล้วก็ไป ไฟก็เข้าสู่ปราสาทเป๋นตี้เรียบร้อยนะครับ เฮาจะขอสักกำนึ่งครับ เพราะว่าต๋อนนี้ก็เวลา 20 นาฬิกา ก็ 2 ทุ่ม 24 นาทีนะครับ บรรดาท่านผู้ฟังท่านผู้ชมก็ก่ำลังติดต๋ามรายการเห็นธรรมเห็นเหล่า เห็นเหล่าเห็นธรรมนะครับ แต่คืนนี้เห็นธรรมเห็นปราสาทนะครับ เห็นปราสาทแล้วก็จะเห็นธรรม นี่ครับ คืนวันนี้นะครับ พิธีประชุมเพลิงนะครับ วันนี้ก็หาดูได้ยากครับ มีรายการเฮาตี้เดียวนะครับ ในโลกนี้นะครับ ในโลกนี้มีแต่ช่องธรรมะเป็นทีมเท่านั้นนะครับ ตอนนี้ก็พระสงฆ์สามเณรต่างๆ นะครับ ซึ่งคณะสงฆ์พระสามเณรในอำเภอต้าวังผานะครับ โดยการนำของหลวงป้อพระครูอุปถัมภ์นะครับ เจ้าคณะอำเภอต้าวังผา พร้อมตึงท่านเจ้าพระครูศรีสิงหกิจวิเทศนะครับ ผู้ช่วยเจ้าอาวาสวัดพระสิงห์วรมหาวิหารนะครับ เปิ้นเป๋นคนตี้บ้านตาดจุ่มนะครับ ตอนนี้ยอดปราสาทก็หักลงแล้วนะครับ หักลงแล้วนะครับ พร้อมตึงท่านเจ้าพระครูสังฆรักษ์ประดุจชินทัตโตนะครับ จากประดุจบำเพ็ญกองบุญ ประดุจบำเพ็ญบุญนะครับ บำเพ็ญทานครับนะ นี่ก็บริจาคนะครับ เรื่องโลงนะครับ ท่านผู้ฟังท่านผู้ชมท่านใดอยากได้โลงก็บอกเด้อนะ บอกติดต่อพระครูโสภณมาเลย ฟรีนะครับ ไม่คิดกะตังค์นะครับ มาตี้กองบุญประดุจบำเพ็ญบุญนะครับ จากวัดพระสิงห์วรมหาวิหารได้เลยนะครับ ยินดีนะครับ ส่งถึงตี้นะครับ พอแล้วครับ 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 จากนั้นก็บรรดาท่านผู้ฟังท่านผู้ชม ตอนนี้ก็กำลังติดตามรายการนะ เห็นธรรมเห็นเหล่า เห็นเหล่าเห็นธรรมนะครับ จากนั้นเฮาก็จะกลับเข้าสู่นะครับ รายการของเฮาต๋ามปกติก่อนนะครับ แล้วก็ไปพบกับผู้ร่วมรายการเฮารูปแรกครับ ไปตี้หลวงป้อพระมหาจิตการอภิปุญโญนะครับ หลวงป้อเจ้าคณะอำเภอภูซาง จังหวัดพะเยา นมัสการครับ ท่านอาจารย์มหาจิตการ ครับ ขอถวายความเคารพนะครับ ทุกรูปนะครับ แล้วก็ขอเจริญพรนะ ญาติโยมทุกท่านตี้ติดต๋ามรายการธรรมะเป็นทีมทุกท่าน ครับผม ครับ ไปรูปตี้สองเลยครับ ไปตี้พระอาจารย์สาธิต ธีระปัญโญนะครับ ผู้อำนวยการสถาบันธรรมาภิวัฒน์นะครับ อำเภอแม่เมาะ จังหวัดลำปาง นมัสการครับ ท่านอาจารย์สาธิต ครับ กราบถวายความเคารพหลวงป้อท่านอาจารย์มหาจิตการอภิปุญโญ แล้วก็ท่านอาจารย์พระครูโสภณปริยัติ ตลอดจน ครับผม ครูบาอาจารย์ ครับ สาธุ ครับ ตี้ติดต๋ามรับฟังและญาติโยมตี้ติดต๋ามรับฟังรายการนี้ทุกคนทุกท่านครับ ครับ สาธุครับ ซึ่งโดยเฉพาะในช่วงนี้วันนี้ก็เป๋นวันพิเศษครับ ครับ ท่านอาจารย์มหาจิตการครับผม ครับผม ครับ วันนี้เฮาได้รับการไลฟ์สดนะครับ ในพิธีประชุมเพลิงศพพระครูวิสุทธิ์นันทสารนะครับ อดีตเจ้าอาวาสวัดตาดจุม อดีตรองเจ้าคณะอำเภอต้าวังผานะครับ จังหวัดน่านนะครับ ซึ่งวันนี้เฮาก็ตั้งใจ๋พ่อง บ่ตั้งใจ๋พ่องว่าอยากจะหื้อบรรดาท่านผู้ นอกจากตี้เฮาจะได้อู้สนทนาธรรมกั๋นแล้วนะครับ วันนี้ก็มาดูสดๆ ร้อนๆ นะครับ รางวัลนักรบนะครับ กองทัพธรรมนะครับ ตี้ได้รับกั๋น ถึงแม้จะอยากได้หรือไม่อยากได้ก็ต้องได้รับนะครับ ฉะนั้นวันนี้มันเป๋นกรณีพิเศษครับท่านอาจารย์ครับ ซึ่งผมก็ตั้ง ครับผม ข้อบอกว่า ก๋านตี้เฮาไปงานศพยุคมาใหม่เนี่ย อย่างไรดีนะครับท่านอาจารย์ครับ ในวันนี้ท่านอาจารย์ได้หันก๋านไลฟ์สดแล้ว มีความหันเป๋นจาใดพ่องครับท่านอาจารย์ครับผม ครับ ก็ในส่วนของความคิดนี่เนาะ เอาเป๋น ครับผม อัตโนมัติก็แล้วกั๋น คือในส่วนของผมว่างานศพทุกงานเนี่ย ในยุคปัจจุบันเนี่ย เฮาน่าจะเน้นประยุกต์กับประโยชน์เนาะ ครับผม คือเฮาจะไปเอาแต่ฮีตแต่ฮอยโบร่ำโบราณนักล้ำไปก็บ่ได้ หรือเฮาจะล้ำสมัยไปเกินไปก็บ่ค่อยดี น่าจะเอาว่าหื้อมันจะได้หื้อมันประยุกต์อะนะ ประยุกต์หื้อมันเหมาะสม เปิ้นฮ้องว่ามันเหมาะกับเหตุก๋ารณ์ มันเหมาะกับสถานก๋ารณ์ มันเหมาะกับบริบทหรือว่าสภาพสังคมในปัจจุบัน บางครั้งเฮาจัดงานใหญ่โตเนี่ย บางครั้งมันเหมือนกับคนต๋ายขายคนเป๋นนะครับเนาะ ผม ซึ่ง ครับผม ปัจจุบันนี่พยายามจะสอนศรัทธาญาติโยมว่าหื้อตัดขั้นต๋อนบางอย่างตี้มันทำหื้อสิ้นเปลืองออกไปครับผม ครับผม อย่างบั้งไฟจุดเนี่ย ผมบ่ใจ้ว่าตั๋วเองบ่ชอบนะครับ คือแปงครับอาจ๋ารย์ ไปดูแล้วแปงพอสมควร บางครั้ง เพราะว่าผมจัดงานศพญาติเนาะ ครับผม ขนาดบ่อยากหื้อมีอะ เขายังขอ ยังลู่จัด แต่เวลามาเบิกตังค์ก็สะดุ้งเหมือนกั๋นนะครับ เป๋นเกือบหมื่นนะครับ บางครั้งผมก็ว่า มัน 9,999 บาท ตุ๊ลุงนี่เหรอ มันบ่ค่อยจ๋ำเป๋น ผมว่ามันบ่ได้เป๋นประโยชน์หยังกับผู้ต๋าย ในขณะเดียวกั๋นมันก็บ่ได้เป๋นประโยชน์หยังกับคนอยู่นะ ซึ่งปัจจุบันนี่พยายามจะเป๋นตั๋วอย่างพระสงฆ์เฮาเอง จริงๆ ถ้าว่าเป๋นไปได้ก็หลายรูป อย่างหลวงป้อพุทธทาสเนี่ย ถือว่าสุดยอด เปิ้นบ่ยอมหื้อจัดพิธีเผาหยังเลยครับ เกือบจะเรียกว่าทำแบบโบร่ำโบราณตี้ประหยัดสุดๆ ครับนะ แม้แต่ก๋านสวดเปิ้นยังบ่หื้อสวดด้วยซ้ำไปนะครับ แต่ว่าพระสงฆ์เฮาปัจจุบันนี่ อาจจะตั๋วท่านเองนี่อาจจะบ่ได้กึ๊ดหยังนัก แต่ว่าลูกศิษย์ลูกหาศรัทธาญาติโยมเนาะ นะ ก็จะจัดกั๋นบางครั้งเต้าตี้ฮับทราบ บางครั้งก็เป๋นปัญหาภายในวัดด้วยเหมือนกั๋นครับ เรื่องงบประมาณนะครับเนาะ ถ้าว่าเป๋นพระเถระตี้เปิ้นมีจื้อเสียง เปิ้นมีงบประมาณนัก มันก็บ่ค่อยมีปัญหาครับ แต่ถ้าเป๋นพระเถระตี้บ่มีจื้อเสียงเต้าใด หรือว่าศรัทธาญาติโยมก็บ่ได้ร่ำรวยหยังกั๋นเต้าใดนี่ บางครั้งก็เป๋นความลำบากเหมือนกั๋นครับผม เป๋นความลำบาก บางครั้งก็มีข้อพิพาทกั๋นภายในวัด ภายในศรัทธาญาติโยมว่า ทำไมตุ๊เจ้าต้องจัดงานเหมือนพระเจ้าแผ่นดินเนี่ย อย่างประมาณนั้นนะครับเนาะ ใหญ่โต ครับ เสียเหลือเกินนี่เนาะ ใหญ่โต ครับ บางทีก็ปราสาทเนี่ยครับ ว่ากั๋นเป๋นล้านนะอาจ๋ารย์ครับ ปราสาทนกหัสดีลิงค์เนี่ย ผม ครับ แม่น แม่น ในส่วน แม่น นกหัสดีลิงค์ครับ ผมก็บ่ได้ไปว่าหื้อท่านใดตี้จะจัดนะครับ แต่ว่าถ้ามุมมองของเฮาเอาพระพุทธเจ้าเป๋นตั๋วอย่างเนี่ย คือเฮาว่า จริงๆ แล้วในยุคปัจจุบันเนี่ย เฮาต้องดูสถานก๋ารณ์ตวยครับ เพราะว่าประชาชนค่อนข้างจะลำบากครับ บ่ใจ้ร่ำรวย แล้วมันก็ก๋ายเป๋นว่าเฮียนแบบกั๋นเนาะ งานศพบ้านเฮาตึงวันนี้ ฌาปนกิจทำตลอดทั้งปี๋ ตลอดอายุเต้านะครับ ครับผม อย่างคนเนี่ยอายุ 90 ปี๋ก็เรียกว่าทำฌาปนกิจมา 90 ปี๋ คือเงินตี้ได้มาก็ตกอยู่ประมาณ 2-3 แสนนะครับเนาะ ซึ่งเงินก้อนเนี่ยเป๋นเงินตี้ผมว่าสำคัญขนาดนัก คือนอกจากจะส่งสการท่านผู้ต๋ายไปสู่ตี้ชอบแล้วเนี่ย เงินส่วนนึ่งน่าจะตกมาเถิงกับบุตรธิดา หรือว่าคนตี้อยู่ทีหลังครับ ตี้ยังลำบากอยู่ หื้อเปิ้นไปต่อได้ อู้ง่ายๆ ก็คือว่า หื้อเปิ้นใจ๊ทุนทรัพย์ตั๋วเนี้ยมาจุนเจือครอบครัว แต่ปัจจุบันบ่ใจ้ครับ เอาไปเสี่ยงกับงานศพเนี่ยหมดครับ แล้วก็แถมบ่ปอ ติดหนี้แหมนะครับ ติดหนี้ติดสินแหม ผมก็ หาตังค์ใช้หนี้ ครับ ใช้หนี้ครับ ก็ถามว่ามันเสี่ยงอะหยัง เรียกว่า 90% นี่เรื่องกิ๋นเลยครับอาจ๋ารย์ครับ กิ๋นครับ อันดับหนึ่ง ครับ หนึ่ง กิ๋น อันดับหนึ่ง ผมบ่ใจ้ว่าเอาคนต๋ายมาขายนะครับ คือแม้แต่ผมจัดงานศพญาติเนี่ย บางครั้งผมว่าเฮาอุตส่าห์ว่าเฮาเข้าไปจ้วยนี่คือ ถวายสงฆ์กาอะหยังต่างๆ ประสงค์ประสาทเนี่ย เฮาฮับหมดนะครับ บ่หื้อเปิ้นได้เดือดร้อนนะครับ แต่ปรากฏเปิ้นก็ยังติดหนี้กั๋นอยู่นะครับ ก็เลยถามว่าแล้วเงินตี้ได้มาเป๋นแสนสองแสน สูมันบ่ปอเต๊อะก้าเนี่ย สูกิ๋นกั๋นจะได้ปะล้ำปะเหลือ เรียกว่าจะต้องกิ๋นกั๋นวันละ 30,000 แล้วก็ไอ้น่ะเนาะ อย่างเฮาเอาศพไป 3 วันนี่น่ะเนาะ กิ๋นวันละ 30,000 ก็เถิงจะเงินเสี้ยงเงินแสนนี่น่ะ คือเฮาไปมองค่านิยมว่ามันกิ๋นแบบ อู้ จะว่ามันค่ำกั๋นนะครับ ก็คือมายุมกิ๋นกั๋นแบบ แล้วสุดท้ายมาเสร็จงานแล้วอาจ๋ารย์เหยต้องไปไล่ใช้หนี้เน่อ มันโผล่มาอย่างกับดอกเห็ดนะครับ ขนาดว่าเสี้ยงเงินแสนกับงานศพแล้วยังบ่ปอนะครับ ยังมีมาทวงเงินทีหลังนะครับ ไหนจะก้าเบียร์ก้าเหล้านะครับเนาะ ก้าทุกอย่างตี้เฮาบ่หันในงานหรอก แต่เขาไปกิ๋นกั๋นทีหลัง คนนั้นมาเซ็นอันนี้ คนนี้มาเซ็นอันนั้น ครับ อี้เนาะ ครับ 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 ก็คือนักครับ แล้วบางครั้งเฮามานั่งว่า ลูกหลานเปิ้นพอ เผาศพเสร็จแล้วเปิ้นก็นะ แฮมแก้มไม้เนาะอาจ๋ารย์เนาะ คือบ่มีเงินหื้อเปิ้นเลยเนาะ ผม แล้วยัง นอกจากนั้นยังมีประเพณีบางอย่างคือมอบทุนครับ แทนตี้ว่าทุกคนจะไปจ้วยท่านผู้ต๋ายตี้ครอบครัวท่านผู้ต๋ายตี้เปิ้นลำบาก ก๋ายเป๋นว่าไปเอาจากเปิ้นแหมครับ มีก๋านมอบทุนก๋านกุศลมากมายครับ บางทีเป๋น โอ้ นับกั๋นเป๋น 40 50 ทุนครับ กลุ่มแม่บ้าน กลุ่ม อสม. กลุ่มโน่นนี่นั่น มากครับ นักขนาด ผมก็ไปถามเขานะว่าเต็มใจ๋หื้อ ก็เขาว่ามันเป๋นอันนึ่ง มันเป๋นก๋านบังคับไปเลยนะครับ เดี๋ยวนี้นะ ครับ เป๋นก๋านบังคับไปแล้วก็คือ บ่หื้อกั๋นนึ่งก็ดูเหมือนกับว่าบ่มีคุณภาพ บ่มีศักยภาพ ถ้างั้นเงินตี้ได้มา 2-3 แสน หรือว่าแสนสองแสน หรือว่าถ้ามีฌาปนกิจน้อย 4-5 หมื่น คือมันบ่เหลือแล้วอาจ๋ารย์ คือมันบ่เหลือละ ผมนึ่งมามองว่ายังบ่ได้จัดงาน 100 วันด้วยซ้ำไปน่ะเนาะ คือบ่ได้ทำอะหยังเพื่อผู้ต๋าย ซึ่ง แล้วพระสงฆ์องค์เจ้าถามว่าถวายนักก่อ ก็เต้าตี้ไปดูบางรูปก็ว่าได้ 100 โล 200 เออ เสียงกะสงฆ์นี่น้อยครับ แล้วบางทีเอาตุ๊ป้อตุ๊อาวเฮานี่ไปทั้งวันเลยนะครับ นะ เรียกว่าฮับกั๋นไปสวดมนต์ทั้งวันจ๋นกว่าจะงานศพแล้วก็ขั้นต๋อนนัก 4 โมง 5 โมงเถิงได้ปิ๊กวัด ถามว่าได้หลายก่อ ได้ 200 นะ บางทีนะ เฮาก็มานั่งว่า เออ ถ้าหากว่าจะหื้อประยุกต์แต๊เนี่ย ผมว่าเฮาต้องมาลดขั้นต๋อนบางอย่างออก ผมไปงานศพตี้ชลบุรีครับ เป๋นงานญาติเหมือนกั๋นครับ ช่วงทุกวันนี่นะอาจ๋ารย์ เปิ้นจะบ่มีเลี้ยงข้าวเจ๊า บ่มีเลี้ยงข้าวตอนครับ มีแต่จัดข้าวถวายสงฆ์เต้าอั้นนะครับ ญาติมิตรเปิ้นจะมากั๋นช่วงภาคค่ำ ต๋อนตี้ฟังสวดอภิธรรมนะอาจ๋ารย์ เปิ้นมากั๋นก็อย่างมากก็เลี้ยงแก่ข้าวต้มเนาะ แล้วก็บ่มีหยังนักครับ แต่เปิ้นมาฮอมนักครับ เปิ้นฮอมกั๋น ซองนึ่ง 2,000 3,000 ผมผ่อน่ะ คือพอเสร็จงานศพเนี่ย โดยเฉพาะวันฌาปนกิจน่ะ วันส่งสการเนี่ย ต๋อนเพลนี่เปิ้นบ่มีญาติโยมหยังมาครับ มีแต่พระครับ เปิ้นนิมนต์พระเป๋น 30 40 รูปครับ กับไอ้สัปเหร่อว่าสัตบุรุษนี่หยังอีกนะครับเนาะ คือนิมนต์พระมา 30 40 รูป แล้วเปิ้นถวายทุกรูปนะครับ ไปบังสุกุลทีละรูป ละรูป ละรูป แล้วก็คือเปิ้นเน้นถวายสงฆ์อะ คือกั๋นเทศน์กั๋นหยังก็คือถวายหมด แล้วก็ญาติโยมก็จะมาก็ต๋อนเผาศพครับ ก็คือเวลาประมาณสักบ่าย 3 เลิกก๋านเลิกงานเปิ้นมากั๋นเนาะ บ่าย 3 บ่าย 4 โมงเย็นเปิ้นทยอยกั๋นเข้ามาในงาน เอาเงินเอาซองเอาหยังมาฮอมขนาดนักครับ แล้วก็จากนั้นก็ทำพิธีเอาศพไปเวียนรอบเมรุแล้วก็เผาเนาะ ผมก็เลยไปถามญาติผมนะว่า เสี้ยงเต้าใดได้เต้าใด ผมไปถามเนาะ เปิ้นว่าเสี้ยง 30,000 ครับ จัดงาน 3 วัน เสี้ยงเงิน 30,000 แต่เปิ้นได้ 300,000 กั๋นนะครับ คือผมมองว่า เออ ทำไมบ้านเฮาบ่ไปเยียะจานั้นพ่อง พอเสร็จงานแล้วเจ้าภาพเปิ้นบ่ตุ๊กนะครับ เปิ้นไปต่อได้แหมนะครับ คือถ้ามีลูกก็ส่งลูกเฮียน ถ้าว่าบ่มีรถก็ซื้อรถ ถ้าบ่มีอะหยังก็คือครอบครัวเปิ้นมีก๋องทุนตี้คนต๋ายทิ้งไว้หื้อนะครับ แต่บ้านเฮามันบ่ใจ้ ก๋ายเป๋นว่าคนต๋ายขายคนเป๋น ก็คือตุ๊กกั๋นต่อแหมนะครับ ญาติปี้น้องมาเรี่ยรายกั๋นจ่ายแหม ซึ่งถามว่าถวายสงฆ์ก็สี่รูป แปดรูปนี่เต็มตี้นะครับ แต่ว่าเฮาแทบจะบ่ได้ทำบุญตี้มันเป๋นทักษิณาเพื่อผู้ต๋ายโดยตรงอะ บ่ได้ครับ แต่เฮาไปเน้นก๋านกิ๋น ก๋านบริโภค ก๋านอะหยัง คือบ่ฮู้นะ ก๋านนิยมตรงนี้ผม ในส่วนตั๋วผมพยายามตี้จะว่าอู้ แล้วก็พยายามจะสร้างความเข้าใจ๋โยม จะหื้อลด ครับ ครับผม สาธุครับ ไปตี้ท่านอาจารย์สาธิตครับ ท่านอาจารย์สาธิตครับ อันมุมมองงานศพยุคใหม่จะใดดีครับท่าน ครับ กราบถวายความเคารพแหมรอบนึ่งนะครับ ผมชอบใจ๋ท่านพระอาจารย์มหาจิตตการได้อู้ ซึ่งก็เป๋นแนวพุทธนะครับ มีประเด็นนึ่งในเดือนตี้แล้ว ครับ มันมีโยมแม่ญิงคนนึ่งเป๋นคนลำปาง ครับ มาจัดงานศพหื้อกับป้อตี้เสียชีวิต แกเป๋นคนกรุงเทพฯ แกเป๋นคนรุ่นใหม่ แกก็บอกว่า บ่ต้องเอาไปไว้ตี้บ้าน เอาไว้ตี้บ้านเนี่ยเสี้ยงหลายแน่นอน และหลายวันหลายคืน เอาไปไว้วัดในเวียง แต่เพราะว่าศพอยู่โรงพยาบาล ครับ จบละ บ่มีหยังนัก ง่าย ครับ ทีนี้ปัญหาก็คือว่าแม่ของป้อ ก็คือย่ายายเนี่ยบ่ยอม มันต้องเอามาไว้ตี้บ้าน มันต้องมีปราสาท มันต้องกี่วันกี่คืน ตกลงแล้วประมาณ 7 วันนะอาจารย์ครับ ครับผม 7 วัน เสร็จแล้วแกก็ จบงานละ แล้วก็เป๋นหนี้ แกก็ไปโพสต์ในกลุ่มลำปางออนไลน์ว่า ครับ เอ๊ะ ขอถามความคิดเห็นต้านตังหลายในกลุ่มนี่ว่า มันดีบ่ดีอย่างใดเนี่ยนะ ก็มีคนออกไป ครับ แสดงความคิดเห็นในเชิงของว่าเอาไว้วัดตี้ในเวียงอะ จัดแบบเรียบง่าย ประหยัด ครับ ประโยชน์ เหมาะละนะ แต่ถ้าเอาไปไว้ตี้บ้านก็จะเสียงดัง แต่มีโยมป้อจายสองสามคนนี่แหละฮะ ตี้มาเถียงว่า เอาไปไว้ตี้บ้านนะกะ เพราะว่าป้อต้องต๋ายเตื้อเดียว บ่ได้ต๋ายเตื้อนะ ผมก็กึ๊ดในใจ๋ว่ามันบ่ต๋ายเตื้อเดียวนะ ทุกคนน่ะมันจะไปต๋ายหลายรอบ เออ เสร็จแล้วมันก็เป๋นประเด็นอันนึ่งตี้ทำหื้อผมกึ๊ด ตี้จริงผมเนี่ย ครับ บริจาคร่างก๋ายตั้งแต่อายุ 20 ปี๋ครับ นี่ครับ โรงพยาบาลสนาม ครับ ถ้าต๋ายแล้วบ่ต้องจัดงานหยังเลย เอาศพไปไว้ตี้โรงพยาบาล ครับ คือผมมองว่ามันเป๋นโอกาสของศพ แต่คือถ้าเอาไปเผามันก็เน่า มันก็ไหม้ เสียดาย แต่คือเป๋นคนมาเฮียนฮู้แล้วเอาไปฮักษาคนต่อเนี่ย ผมว่าก๋านต๋าย ครับ ของผมมันจะเป๋นอานิสงส์ กึ๊ดจะนั้นนะ แล้วก็ก๋านจัดงานศพเนี่ย ต้องยึดหลักพุทธครับ หลักพุทธ ครับ หลวงพ่อปัญญาได้กล่าวไว้ว่า หนึ่ง ต้องเรียบง่าย ครับ สอง ต้องประหยัด ครับ สาม ต้องเป๋นประโยชน์ อันนี้คือสำคัญ แต่บ่าเดี่ยวเนี่ย โอ้ มันบ่ได้สามอย่างนี้ เรียบง่าย ประหยัดประโยชน์ มันเต๋มไปด้วยอบายมุขนะ ครับ เหล้า เล่นก๋านพนันนะ แหมบ่ปอเนี่ย มันเป๋นเรื่องของไสยศาสตร์ ครับ จะเผาวันไหนเนี่ยต้องมาผ่อฤกษ์ผ่อยามแหมกำนะฮะ ครับ บางคน สร้างค่านิยม ครับ ตุ๊ก เอาไป จน เอา ก็วันนี้เผาบ่ได้ วันนี้เผาบ่ได้ วันนี้เผา 7 วันอาจ๋ารย์ แม่น มันก็เลยลำบาก อย่างตี้ต้านพระอาจ๋ารย์จิตรการได้อู้เถิงเรื่องของหลวงพ่อพุทธทาส ผมก็มองว่าแนวนั้น ของผมเนี่ยบ่ต้องเผา เพราะว่าจัดการตี้โรงพยาบาลเรียบร้อย แต่ว่าทำบุญ 100 วันนี่ เอาละ เดี๋ยวจบ ครับ เนี่ย เฮาเป๋นชาวพุทธเนี่ย มองว่าเฮาจะไปเอาค่านิยมหรือวัฒนธรรม ครับ ของพื้นที่พื้นถิ่นบ่ได้ แต่ว่าถ้ามีเงินน่ะ ถ้าพร้อมเนี่ย บ่มีปัญหาหยังเลยครับ เรื่องนี้นะ ครับ ครับ เป๋นตุ๊เจ้า เป๋นโยม แต่ว่า ครับ ขอหื้อมันอยู่ในลักษณะว่าพอดี ไม่เกิน ครับ ความจำเป๋นล้ำไป ครับ นะ ทีนี้ คือเฮาอู้ ครับ ต๋ามความกึ๊ดนี่ บางครั้งเขาอาจจะบ่หันตวยเนาะ แต่ว่าถ้าเฮาย้อนกลับไป ครับ ว่าถ้าเฮาเป๋นจาวพุทธแต๊เนี่ย ในติโลกุตตสูตรเนี่ย พระพุทธเจ้าเปิ้นได้กล่าววัตถุประสงค์ของงานศพไว้สี่ข้อเนาะ นะ ข้อตี้หนึ่ง ครับ เปิ้นฮ้องว่า โส ญาติธัมโม จะ อะยัง นิทัสสิโต คือวันเนี้ยญาติทุกๆ คนเนี่ยจะได้มาร่วมแรงร่วมใจ๋กั๋น มาจ้วยกั๋น ครับ จัดก๋านจัดงาน แบ่งเบาภาระกั๋น บ่หื้อหนักไปตางใดตางนึ่ง ทุกคนตี้ ครับ เป๋นญาติต้องมาจ้วยกั๋น นี่ข้อตี้หนึ่งแล้วนะ ข้อตี้สอง เปตานะปูชา จะ กตา อุรารา ก็คือเฮาทำทักษิณาเพื่อต้านผู้ล่วงลับไปหื้อมันเต็มตี้ หื้อมัน ครับ สบายใจ๋ ตึงคนอยู่คนไปแต๊นะ อู้ ครับ ง่ายๆ ก็คือคำว่าเต็มตี้ในตี้คือเน้นทำบุญนะครับ บ่ใจ้ไปเน้นอันเลี้ยงเน้นหยังนะ เน้นทำบุญ ว่า เออ เฮามีก๋านเทศน์ธรรม มีก๋านทำพิธีกรรมตี้มันถูกต้องเนาะ มีก๋านสวดอภิธรรม มีก๋านหยัง หื้อความฮู้ หื้อสาระอะหยังต่างๆ คือ อู้ง่ายๆ คือทำเพื่อต้านผู้ต๋ายโดยเฉพาะเลย เหมือนตี้ผมไปชลบุรี ครับ ตี้ว่าน่ะ คือเปิ้นนิมนต์พระเป๋น 30-40 รูปเนี่ยอาจ๋ารย์ คือเปิ้น ครับ ทำบุญแบบ เฮามองดูแล้วคือมันเต็มตี้เลยล่ะครับ คือมันเต็มตี้ ครับ แต่ถามว่าเปิ้นสิ้นเปลืองนักก่อ พระมันบ่ใจ้เสี้ยงนักนะครับ อู้ง่ายๆ เลยนะครับเนาะ มันบ่ใจ้เสี้ยงนัก แต่มันทำเพื่อผู้ต๋ายอย่างหันเป๋นรูปธรรม อย่างเวลา ครับ ผมมีงานศพตี้ภูซางเนี่ย ผมจะนิมนต์เณรไปฮับ ถ้าเป๋นญาติผมนะ จะหื้อไปฮับ ครับ ทุนก๋านศึกษา ผมจะนิมนต์ 100 รูปเลยครับ 100 รูปก็คือถ้ารูปละ 300 มันก็เสี้ยงแค่ 30,000 นะ 30,000 นะ ซึ่งมองดูแล้วเฮาทำได้เป๋นประโยชน์กับ ครับ พระเณรตวยนี่คือ ซึ่งเป๋นวัตถุประสงค์ข้อตี้สาม วัตถุประสงค์ข้อตี้สามว่า พลัญจะ ภิกขูนะมะนุปปะทินนัง ก็คืออุปถัมภ์พระภิกษุสงฆ์สามเณร หื้อเปิ้นอยู่ได้ ครับ หื้อเปิ้นอยู่ดี หื้อเปิ้นมีความสุขตี้จะครองสมณเพศของเปิ้น บ่ใจ้หื้อเปิ้นลำบากนี่นะ ครับ ปากกัดตี๋นถีบ มันก็บ่มีใผอยากอยู่เนาะ เนี่ย เปิ้นมาบวชแล้ว หื้อเปิ้นลำบากอยู่นี่นะ ต้อง ครับ มาเสี้ยงก้าน้ำก้าไฟอย่างซึ่งมากมาย ซึ่งเฮาสามารถเอางานศพเนี่ยมาจ้วยเปิ้นได้อี้นะเนาะ อันนี้คือ ครับผม ตี้ว่าวัตถุประสงค์ข้อตี้สามนะ ข้อสุดท้ายเนี่ยคือ ตุมเหหิ ปุญญัง ปะสูตัง อนัปปะกันติ ก็คือทุกท่านจะมีส่วนแห่งบุญตี้ท่านทำ ครับ นะ เรียกว่าสามก๋อง 10 ก๋องนี่คือได้แน่นอน ญาติโยมตี้มาในงานศพ เพราะเฮาเน้นตี้มันเป๋นประโยชน์นะ อย่างตี้ว่า ก๋องบุญ 10 ก๋อง เฮาขยายกั๋นออกมายังตานเฮาฮู้แล้วเนาะ นะ ครับ ศีล ภาวนานี่มันได้ในพิธีงานศพหมดละ แต่ข้อตี้สี่ ปัจจายนามัย ก๋านเคารพกราบไหว้ มันก็เป๋นวัฒนธรรมประเพณีตี้บ่ได้สิ้นเปลืองหยังเนาะ ครับ มันจะกราบ 10 ครั้ง 20 ครั้ง 1,000 ครั้ง มันก็ตึงบ่เสียเสี้ยง แต่มันได้ความฮัก ความนับถือและเกียรตินะ ตึงท่านผู้ต๋ายและท่านผู้อยู่ เฮามีสัมมาคารวะ มีหยังกั๋น ปัจจายนามัยคือ อ่อนน้อมถ่อมต๋น บ่มีก๋านยกต๋นข่มท่าน จัดงานศพเปื้ออวด เปื้อเบ่งบารมีหยังกั๋น แต่เฮาเยียะแบบ เปิ้นฮ้องว่าถ้อยทีถ้อยอาศัยเนาะ อันนี้เปิ้นว่า ครับ อปัจจายนามัย ต่อไป ไวยาวัจจมัย คือขวนขวายเอาธุระในงานศพ พ่องหาเต็นท์มาจ้วย พ่องหาพวงหรีดมาจ้วย หาหยัง คือทุกคน ครับ ร่วมด้วยจ้วยกั๋นก็เป๋นไวยาวัจจมัยไง นะ ครับ นี่ก็ข้อตี้ห้าละ ข้อตี้หก ปัตติทานามัย เฮาก็แผ่บุญไง นี่ นะ คือเฮาบ่ได้ทำเฉพาะตั๋วเก่า ลดความหันแก่ตั๋ว แต่เฮาทำเปื้อท่านผู้ล่วงลับไปเนาะ ปัตติทานามัย ต่อไปปัตตานุโมทนามัย เฮาชื่นชมยินดีในก๋านทำความดี สนับสนุนส่งเสริมกั๋น อนุโมทนาบุญตี้เฮาทำอย่างถูกต้อง ครับ เฮาบ่จะไปเน้นไปอย่างอื่นน่ะ แต่เฮาเน้นในก๋านทำความดีไง อนุโมทนาก็ได้ละ ข้อตี้เจ็ด ธรรมเทศนามัย งานศพเฮาต้องเน้นเตสน์ หรือว่าแจกหนังสือธรรมะก็ได้ ซึ่ง ครับ มองดูแล้วมันหื้อสติหื้อปัญญา เปิ้นว่าของดีจากพระ ธรรมะจากศพ มันต้องมีก๋านเตสน์ธรรมนะ เฮาจะสิ้นเปลืองกับพระนักเทศน์นี่เสี้ยงบ่เต้าใดละครับ นะ ครับ ซึ่งมันเป๋นประโยชน์นักกว่า แล้วก็สนับสนุนหื้อพระสงฆ์องค์เณรเฮามีพาวเวอร์ มีศักยภาพในก๋านเตสน์ โดยเพราะเฮามีเวทีหื้อเปิ้นตลอด นะ อันนี้ผมก็ว่าธรรมเทศนามัย ต่อไปธรรมสวนามัย เฮาเน้นก๋านฟังธรรม เวลามีก๋านเตสน์ธรรม เฮาต้องหื้อทุกคนอยู่ในอาก๋านสงบ เอาวิถีพุทธมาใจ๊อย่าง100% นั่งฟังธรรม หื้อได้มรรคได้ผลนี่เต๊อะนะเนาะ นะ แล้วก็ข้อต่อมาก็คือทิฏฐุชุกรรม ก็คือในงานศพต้องเหมือนตี้ท่านพระอาจารย์ว่าตะกี้ คือมันต้องตัดเดรัจฉานวิชาออกไป ความขลังความหยังตี้มันบ่เป๋นประโยชน์อะครับ คือ ครับ เฮาต้องลดขั้นตอนหลายๆ อย่าง แม้แต่ อย่างตี้ว่าเนี่ย เผิงตะไลไฟปะเนียงหยัง ผมนี่คือบ่จะหันตวย ครับ ผมมองว่ามันเป๋นตั๋วเงินตี้ค่อนข้างนัก เหมือนกับเอาเงินมาจิขว้างเลยนะ ซึ่งบางครั้ง ครับ มันเหมือนเป๋นก๋านเฉลิมฉลองไว้นะ ผมว่าเปิ้นจะต๋ายทั้งที ทำไมเฮาต้อง เฮาน่าจะสังเวช เฮาคงบ่ต้องจุดพลุ จ๋นบางครั้งก็มา เปิ้นฮ้องว่าหยังก็ เปิ้นฮ้องว่า เซลฟี่กั๋น ครับ มีความสุขกับงานศพ แล้วก็จัดกั๋นอย่าง บางครั้ง เฮาสมัยพุทธเจ้านางสิริมาต๋ายเนี่ย พระพุทธเจ้าเนี่ยหื้อยกศพขึ้นมาไว้บนเชิงตะกอนเนี่ย หื้อทุกคนได้มองเลยว่าเฮาจะปลงสังเวชจาใดเนาะ คือมันมองหื้อหันความสังเวชอะ มองหื้อหันความสลดว่า เออ อวัสสัง มยามริตพัง เราจะต้องตายเนี่ย คือมันเกิดตั๋วนี้หื้อได้ เพราะคนเฮาถ้ามันบ่นึกเถิงความต๋ายเนี่ย เปิ้นฮ้องว่า บ่นึกเถิงความต๋ายปุ๊บมันประมาทเนาะ อู้ง่ายๆ เนาะ มันประมาท ครับผม แต่เถิงวันนี้งานศพก๋ายเป๋นงานอวดนะครับอาจ๋ารย์ คือ ยิ่ง ครับ บารมีนักก็ นกหัสดีลิง 3 ล้านนี่ ประมาณตี้ผมมองนะ 3 ล้าน 4 ล้าน ผมคือ ดอกไม้นี่เรียกว่าสรรก้าดอกไม้ตกแต่งรอบๆ นั้น2-3 แสนนะครับ ดอกไม้รายวันนี่เนาะ ครับ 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 คือเนี่ยบ่ได้โจมตีใผครับ แต่ว่าขออู้เป๋นกลางว่า อันวิถีพุทธเฮาเนี่ย เฮาจะเยียะจาใดก็ได้เหมือนตี้พระอาจ๋ารย์เปิ้นว่าตะกี้นะ คือประยุกต์ ประหยัด ครับ แล้วก็ประโยชน์เนาะ ซึ่ง ครับ ประยุกต์ก็คือสถานก๋ารณ์บ้านเมืองปัจจุบันนี่มัน คนอดอยากมันนักนะครับเนาะ คนยากจ๋น คนบ่มี ครับ จะกิ๋น คนลำบาก พระสงฆ์เฮาก็น่าจะลดดีกรีลงพ่องในเรื่องของ ครับ ติดหรู อยู่รวยเนี่ยก็คือ เฮาใส่รองเท้าคู่ละ30,000 นี่นะครับ ผมมองดูว่า ครับ เฮากำลังทำหยังอยู่ เฮากำลังหลงประเด็นก็ว่าเฮามาบวช ครับ เพื่อนอนเล้าหมู หรือว่ากิ๋นข้าวฉันแมว เหมือนตี้หลวงป้อพุทธทาสเปิ้นว่าเนาะ อยู่อย่างต่ำกระทำอย่างสูง เฮาจะทำจาใดหื้อ พระเฮาเนี่ยเปิ้งตั๋วเก่าหื้อได้นักตี้สุด แล้วก็ ครับ จ้วยอันเปิ้งปาคนอื่นหื้อน้อยตี้สุด แต่ว่า ครับ เฮาจะจ้วยคนอื่นหื้อนักตี้สุด คือถ้าเฮาตั้ง ครับ อุดมการณ์กั๋นแบบนี้ ผมเจื้อว่าพระพุทธศาสนาจาใดมันก็บ่เสื่อมอะครับ แต่ว่า ครับผม ถ้าเฮายังมา อย่างตี้ว่าเนี่ย อาจ๋ารย์เบียร์ตื่นธรรมตี้เปิ้นออกมาปลุกกระแสเนี่ย หลายคนไปโจมตี๋เปิ้นว่า จริงๆ มันเป๋นหน้าตี้พระ แต่พระบ่ทำอะ มันพระบ่ทำปุ๊บ โยมก็ต้องลุก เพราะว่าพระเพลี่ยงพล้ำ โยมก็มาปลุก มันก็ถูกแล้ว คือมันต้องจ้วยกั๋น คือเฮาบ่ควรจะไปโจมตี๋ ครับ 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 เฮาต้องจ้วยกั๋น ในยามตี้โยมเพลี่ยงพล้ำ พระก็ไปจ้วย เวลาพระเพลี่ยงพล้ำ โยมก็มาจ้วย คือมันต้องถ้อยทีถ้อยอาศัย แล้วก็เฮาก็น่าจะหันมามองว่า ณ วันเนี้ยจะไปหื้อจาวบ้านเปิ้นมองว่าพระบ่มีประโยชน์ขึ้นมาเนาะ ซึ่งว่า ณ วันนั้นปุ๊บเนี่ย เฮาจะบ่มีคนบวชนั่นนะครับ ครับ มันจะ วัดจะก๋ายเป๋นแหล่งท่องเที่ยวเต้าอั้นน่ะ ซึ่งหลายท่านทำวัดหื้อเป๋นมาร์เก็ต ทำวัดหื้อเป๋นตี้ท่องเที่ยว ทำวัดหื้อเป๋นสถานบันเทิง ซึ่งผมว่ามันบ่ใจ้เนาะ มันบ่ใจ้เลย คือมันผิดวัตถุประสงค์พระพุทธเจ้ามาตั้งแต่แรก ครับผม นะ โน่นเรือนว่าง โน่นโคนต้นไม้นะ เปิ้นบอกจะหื้อเธอไปปฏิบัติ แต่ว่าปัจจุบันนี่เฮาแป๋งปราสาทกั๋น ก้ากุฏิสงฆ์เนี่ย บางที สมมุติเต๊อะครับ มันยิ่งกว่าตี้อยู่ของมหาเศรษฐีพันล้านแล้วนะ ในวันนี้นะ คืออยู่กั๋นแบบ ผมบางทีผมเดียมเหมือนกั๋นนะ เวลาผมไปตี้เปิ้นนิมนต์ไป ขึ้นไปบนกุฏิอะหยังเนี่ย ผมว่ามันยิ่งกว่าพระราชานะครับ คือผมว่ามันอยู่กั๋นแบบ เฮาติดหรูกั๋นนักไปก่อย ครับผม ผมว่าน่าจะ ครับผม ครับผม ทางอาจารย์สาธิตครับ อยากจะเสริมอย่างท่านหลวงป้อพระมหาจิตการครับผม นิมนต์เลยครับผม ครับ ต้องอู้ถึงเรื่องวิธีการจัดการศพ ครับผม อินเดียกับทิเบตเนี่ย และคริสต์ศาสนา ศาสนาอิสลาม แต่ละศาสนาก็มีวิธีการจัดการศพต่างกั๋น อย่างศาสนาอิสลาม อย่างศาสนาพุทธเนี่ย เปิ้นก็เอาไปเผาตี้ข้างแม่น้ำคงคา เผาได้สัก ไหม้บ่ไหม้บ่ฮอดก็โซกลงในน้ำ ก็จบไป ทิเบตเนี่ย เป๋นอาหารป๋าเนาะ เอาไปกกเป๋นติน เอาหื้อแร้งหื้อก๋ามากิ๋น เออ เอาหื้อแฮ้งหื้อก๋ากิ๋น ครับ มันคือ นี่แสดงถึงความแตกต่างหลากหลายของการจัดการศพ แต่มันอยู่ตี้ว่าเฮาจะจัดอย่างใด ครับ เฮาจะจัดอย่างใด ในท่ามกลางวัฒนธรรมประเพณีตี้มันแข็งอย่างเงี้ย ผมทำงาน ครับผม สมัยก่อนเรื่องของการรณรงค์งดเหล้าไปเนี่ย มี ครับผม ลุงคนนึ่งตี้อำเภอศพปราบ จ้วยทำงานตวยกั๋นเนี่ย แกก็เล่าหื้อฟังว่า มีต๋ากับยายคน หอบถุงกระเป๋าจะไปทำงานต่างจังหวัด ลุงนัทก็ถามว่า ไปทำไม เพราะว่าเฒ่าแล้ว เนี่ย หยังบ่อยู่บ้านอยู่จอง ต๋ายายก็บอกว่า ก็ย้อนจัดงานศพอี่หล้าน่ะ ต๋อนนี้เป๋นหนี้ บ่มีเงินใช้ ต้องไปเยียะก๋าน หาเงินมาใช้ ถ้างานศพเนี่ย เฮาเยียะหื้อมันเป๋นพุทธอะ คือถ้าหลักพุทธอะ ต้องเอาหลักศีล สมาธิ ปัญญามาเป๋นตั๋วตั้ง ถ้าเอาศีล สมาธิ ปัญญามาเป๋นตั๋วตั้งเนี่ย มันจะหมดปัญหาเรื่องหมู่นี้เลยฮะ เช่น ครับ เหล้าก็จะบ่มีในงานละ ครับ นะ แล้วก็คนตี้ไปเนี่ยก็ไปด้วยจิตใจ๋ตี้เป๋นกุศล บ่ใจ้ว่า ครับ อู้บ่ได้นะฮะ มีหลายครั้งหลายศพตี้ผมไปรณรงค์ไปจ้วยกั๋นเนี่ย ได้มรรคได้ผล ปรากฏว่าเปิ้นมีบัญชีบันทึกว่าก้าอันนี้เต้าใด ก้านั่นเต้าใด ศพตี้ ครับ จัดโดยก๋านเลี้ยงเหล้าเนี่ย ก้าเหล้าเนี่ยจะนักตี้สุดคือก๋านกิ๋น แม่น ใจ้ แน่นอนครับ มันบ่ใจ้แค่กิ๋นเหล้าบ่ได้นะฮะ มันต้องถามว่ากับแกล้ม แม่น เออ มันทุกอย่างอาจ๋ารย์ ในงานเลี้ยงเนี่ยมันมีทุกอย่างเนาะ แล้วมันบ่มีตี้สิ้นสุดเลย ครับ ครับ ผมก็ว่า ส่วนใหญ่เวลาบ่มี แต่เวลาเฮาจะไปฮู้ก็ต๋อนรายจ่ายนะครับเนาะ เฮาไปกิ๋นกั๋นหลังงาน ไปกิ๋นในสวน อย่างในบ้านนี่คือ อู้ง่ายๆ ก็คือ เจียกับอาจ๋ารย์ งานศพผม งานศพโยมปี้ตี้ผ่านมาเนี่ย ครับ ก้าขันโตกหายไป 25 ใบ ผมนึกว่ามันหายจะได้ปะล่ำปะเหลือเนาะ ผมอันนั้น กึ๊ดว่ามันเนี่ยยกกั๋นไปตางใดปะล่ำ ยกกั๋นไปตางใดปะล่ำ เออ คือถ้าว่าเฉพาะในงาน ไปหาปากเหรอ เพราะว่าไปใส่ถาด ใส่ขันโตก ใส่หลายๆ อย่างเนี่ย เป๋นจ๋ำนวนน้อยๆ นะครับ คือนักขนาดน่ะ เอาว่า เอ๊ะ เฮาทำเจ้านี่มัน อันทฤษฎีหมูสามขาก็ยังมีนะครับ คือซื้อหมูมาเนี่ยมีสี่ขา แต่มันหายไปขานึ่ง ก็เลยว่าหมูมันมีสามขา เฮาก็ว่า เออ มันก็มีเนี่ย บ้านเฮามันเดียว เออ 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 ก่ำลังเกยได้ยิน ครับ แต่มีหั้นงานนึ่งครับ บ่ได้ว่าหื้อใผนะครับ งานนึ่ง ครับ มันปรากฏว่าข้าวมันไก่มันปนเปื้อนนะครับเนาะ ครับ ในงานศพเนี่ย ปรากฏว่า ป๊าดโธ่ เป๋นกั๋นตึงหลายหมู่บ้านเลยครับ คนอยู่โต้งเนี่ยยังฮู้ อัน ฮู้ต้องเด้อนะครับ เป๋นจั่งใด โอ้ เขาก็เลยบอก โอ้ มันมหกรรมก๋านค่ำกั๋นขนาดนั้นนะครับ คือข้าวนี่เฮากิ๋นกั๋น จริงๆ ได้ว่า ก๋านในงานอาจ๋ารย์เอามันสัก 100 200 ก็ตึงพอดีแล้วครับ แต่นี่มันเป๋นพันๆ อาจ๋ารย์ คือมันขนาดคนอยู่โต้ง อาจ๋ารย์ คือว่าคนอยู่โต้งยังฮู้เป๋นตวย คือไปกิ๋นในโต้งปู้นนะครับ ขนกั๋นไป ต้องเสีย คือเฮาเอามาน้องว่า เอ๊ะ มันเป๋นมหกรรมว่า กิ๋นกั๋วผลาญ ตานกั๋วเสี้ยง รอเปิ้นเลี้ยง ยุ่มใส่ ยุ่มใส่นะครับ คือเฮาบ่มีเมตต๋าธรรมอะครับ เฮาบ่มีน้ำใจ๋อะ คือเฮา บางคน 20 บาทนี่ก็คือ 3 วัน 3 คืนเลยนะครับ คือฮอม 20 บาทนั่นเนาะ 3 วัน 3 คืน บ่ปอห่อไปหื้อลูกแหมนะครับ ห่อลูกบ่ปอ กะในบ้านกะสามคนน่ะมานะครับ ปอเอาไปหื้อลูกหื้อหลานเนี่ย เพราะว่า เอ๊ะ เฮามานั่งมองว่าบางทีคนต๋ายเปิ้นก็ลำบากเนาะอาจ๋ารย์เนาะ คือเปิ้นลำบาก เฮาฮู้อยู่แล้วว่าขนาดพระสงฆ์องค์เจ้าเฮาไปเนี่ย เหรียญน้อยเนี่ยเฮาจะบ่เอาซองนั่นนะครับ ถ้าบอกว่าอยากเปิ้นได้บุญเนี่ย คือทำไมว่าในเมื่อพิธีกรรมต่างๆ เนี่ย เหมือนตี้ท่านพระอาจ๋ารย์ว่าตะกี้เนี่ย ถ้าเฮาเข้าหาหลัก ก็คือเฮาไปมองว่าเฮาจัดงานศพจาใดเนี่ย ในเมื่อมันเป๋นทักษิณานุปทานตี้บอกว่า หยังก็ นะหิโน นะหิรุณณังวา โสกาวา เนี่ย ก็คือก๋านร้องไห้คร่ำครวญ ก๋านทำพิธีกรรมอื่นใด มันบ่ได้เป๋นประโยชน์กับท่านผู้ต๋ายสักอย่าง หลังจะก่อหื้อเกิดตุ๊กข์กับคนตี้อยู่ภายหลัง นี่ในติโลกุตตสูตรนะครับ แต่ว่า อะยัญจะ โข ทักขิณา ทินนา สังคัมมิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายะสะ ฐานะโส อุปะกัปปะติ ทักษิณาตี้ตั้งไว้ดีแล้วในสงฆ์ ย่อมสำเร็จเป๋นประโยชน์เกื้อกูลเพื่อความสุขความเจริญแก่ผู้ต๋ายโดยฐานะ นี่เขาเข้าหาหลักนะว่า มันเป๋นแบบนี้ มันเป๋นแบบนี้ เมื่อเป๋นแบบนี้ปุ๊บ เดี๋ยวถ้าเฮาทำไปต๋ามตี้พระพุทธเจ้าเปิ้นตรัสไว้เนี่ย พิธีศพ บ่ว่าจะพุทธ คริสต์ อิสลาม หยังก็ต๋ามเต๊อะ มันก็จะเป๋นประโยชน์แน่นอน คืออย่างน้อยมันก็บ่เบียดเบียนนะครับ แต่บ้านเฮานี่เอากำว่าประเพณี เอากำว่าจารีต เอากำว่าเปิ้นเยียะกั๋นมาเมินแล้ว ตุ๊จะไปมายุ่ง ตุ๊ก็อยู่ส่วนตุ๊ เออ คนบ้านก็อยู่ส่วนบ้านนะ ดึงไปไว้วัดเนี่ย ตุ๊มันก็สบายกา เอี้ย ก็คือบางครั้งมองว่าเป๋นประโยชน์ ซึ่งจริงๆ แล้ว ถ้าเฮาตัดปัญหา เฮาเอาต๋ามหลักตี้พระพุทธเจ้าเปิ้นวางไว้เนี่ย เฮาต้องทำกิจกรรมทุกอย่างหื้อเป๋นประโยชน์กับท่านผู้ต๋าย เป๋นครั้งสุดท้าย บุคคลตี้เฮาฮักตี้สุด คนตี้เฮาฮักและคนตี้เปิ้นฮักเฮาเนี่ย เฮาจะทำจาใดหื้อเป๋นประโยชน์กับเปิ้น จบ แต่ตึงวันนี้มันก๋ายเป๋นว่า ยุ่มกั๋นกิ๋นนะครับ ก็คือยุ่มกั๋น บางครั้งเฮามองว่ามัน บางท่านป้อมไปทำงานนะครับ 4 5 6 7 วันนี่ ลงทับเต็มที่เลย ครับ อ้างด้วยภาษาตี้ ครับ อ้างภาษาสวยหรูว่าอยู่เป๋นเปื้อนศพ จ้วยงานศพ แต่ถามว่าจ๋ำเป๋นก็หมู่เฮานั้นน่ะมาเลี้ยงกั๋นเองเนี่ย คือเฮามายุ่มกั๋นอยู่หั้นน่ะ เฮามาเลี้ยงกั๋นเอง จัดเลี้ยงกั๋นเอง มันบ่ได้เป๋นประโยชน์หยังกับท่านผู้ต๋ายเลย หลังจะทำหื้อเกิดความตุ๊กข์ความลำบากกับอันญาติตี้เปิ้นสูญเสีย แทนตี้จะมีเวลาไปปัดปั๋วดูแลคนต๋าย ก๋ายเป๋นว่าต้องมาดูแลคนเป๋น เปิ้นก็เศร้าโศกอยู่หั้นแล้ว ครับ ต้องมานั่งเศร้าต๋อนนี้ว่าเป๋นหนี้เป๋นสินเนาะ ซึ่ง ครับ หลายๆ งานก็มาบ่นหื้อฟัง ผมก็พยายามเวลาไปเขานิมนต์ไปเตสน์ไปตี้ไหน ผมก็จะสอนแม้แต่ก๋านทอดวางผ้าบังสุกุลมาเดียวเนี่ย คือ ครับ บางแห่งเอานักล่ำ นี่เปิ้นว่าเอาใจ๋คนอยู่ แล้วก็ผ้านั้นมันก็บ่ได้เป๋นประโยชน์กับพระเลย ผมมารณรงค์ตี้วัดสถานเนี่ยเนาะ พยายามอู้หื้อ ครับ ญาติโยมเข้าใจ๋ว่า ถ้าอยากหื้อได้บุญเนี่ย พระน้อยก็จะได้ผ้าตวยเนี่ย หาสบงดีๆ มา 16 ผืน หาอังสะดีๆ มา 16 ผืน หรือหาผ้าตุ้มมาหื้อครบกับจ๋ำนวนพระจ๋ำนวนเณรตี้เฮานิมนต์เนาะ หื้อเปิ้นได้ใจ๊ บ่ใจ้เป๋นผ้าหยังบ่ฮู้ มาเป๋นร้อยเป๋นพัน แล้วก็ทอดวาง ทอดวาง แล้วก็บ่เป๋นประโยชน์ คนตี้ไปฮับก็บ่อยากได้ คนตี้เอาหื้อก็บ่ใค่เต๋มใจ๋ คือสรุปแล้วเฮาทำกั๋นเป๋นแบบงานหาเสียงเลือกตั้ง หาเสียงเลือกตั้ง คือเอาหน้าเอาต๋า พิธีกรก็อู้นัก ประกาศอยู่หั้นน่ะ ฮู้กี่ต๋ำแหน่ง ซึ่งถ้าว่าเป๋นไปได้ในยุคปัจจุบันเนี่ย งานศพน่าจะเป๋นงานตี้หื้อมันทันสมัย ใจ๊เวลาบ่เมินเนาะ อยู่ในรั้วในวัง เปิ้นก็ทำเป๋นตั๋วอย่าง เปิ้นก็วางผ้าเป๋นตั๋วแทนแก่คนเดียว วาง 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 แปดชุด เปิ้นก็คือจบแล้วนะ ครับ งานแม้แต่งานพระราชทานเพลิงก็ต๋าม เปิ้นก็วาง วาง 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 แปดชุด 16 ชุด เรียบร้อย ครับ ปุ๊บเปิ้นใจ๊เวลาน้อยตี้สุดครับ แล้วก็คนตี้มา เฮาก็เน้นว่ากตัญญูกตเวที แต่กตัญญูกตเวทีก็ต้องบ่ไปเบียดเบียนแขกแก้วล้ำไป เปิ้นมีงานหนัก เปิ้นมีภาระหลาย จะต้องมานั่งจ๋มอยู่กับงานของเฮาได้ทั้งวันได้จาใดเนาะ เฮาบางอย่างเฮาก็น่าจะลดขั้นต๋อนลง คือมันกระชับเวลา บางท่านมาจากเจียงใหม่ มาจากเจียงฮาย บางทีมาจากกรุงเทพฯ หนักกว่านั้นมาจากต่างประเทศก็มี เปิ้นมีภาระตี้จะต้องไปอยู่ เปิ้นบ่ใจ้ว่าจะมาจ๋มอยู่กับงานเฮา แต่มันต้องมาฉุดดึงในเรื่องของประเพณีเนี่ย คือมันทำหื้อหลายๆ อย่างค่อนข้างจะเยิ่นเย้อครับ บางครั้งหัวมืดบ่ได้เข้าวัดอะครับ ก็คือ อู้ง่ายๆ ก็คือทำกั๋นจ๋น บางครั้งผมไปงานศพสุมาเต๊อะครับ ไปอันอำเภอนึ่งอะครับ ในจังหวัดพะเยาเนี่ย เตี้ยก็อาจ๋ารย์กล่าววางผ้าบังสุกุลเนี่ย ชั่วโมงเกิ่งนะครับ โอ้โห อาจ๋ารย์มันเกิดวันนั้นมันกี่ร้อยเต๊อะนะ อ๋อ ชั่วโมงเกิ่งนะครับ เหลือกับคนเก็บเต็นท์นั่นน่ะ ตี้บ่ได้วางนะ ครับ ครับ ก็คือทุกคนมาวางหมด แล้วก็ถามว่าแขกเปิ้นอยากจะมาก็ฮ้องแต่ละคนกว่าเปิ้นจะลุกเนาะ แล้วก็พิธีกรก็จ๊า ก็วาง ก็เรียกว่า เวลาเทศน์ก็บ่สนใจ๋ คือเจ้าเทศน์ 30 นาทีก็หาว่าเมินล้ำไป แต่ในขณะวางผ้าบังสุกุลกิ๋นเวลาไปชั่วโมงเกิ่งนะ เฮามานั่งกึ๊ดว่าเฮากำลังทำแบบบ่ประยุกต์ละ บ่ประยุกต์ บ่ประหยัดในเรื่องของเวลาละ แล้วก็ประก๋านสุดท้ายเนี่ย มันบ่ได้ประโยชน์ ซึ่งเป๋นข้อเสียอย่างใหญ่หลวง และงานศพหลายๆ งานอาจ๋ารย์ เอามหรสพมาเล่นนะครับเนาะ เอามวยมาตี๋ เอาหนังโป๊มาฉาย เอาอะหยังมากมายมา มันก่อหื้อเกิดก๋านเล่นก๋านพนันตวย มันเป๋นอะหยังมากมาย บางแห่งเถิงขั้นตี้ว่า ผมอู้เถิงจังหวัดนึ่งในประเทศไทยเนี่ย ผมไป เปื้อนผมบอกว่า งานเนี่ยเปิ้นเหมาเลย 7 วัน ตี้จริงจะแค่ 3 วันเนาะ แต่เปิ้นมีคนมาเหมา นั่นก็คือเจ้าข้าวพนันนะครับ มาเหมาหมดงานเลย 7 วันอาจ๋ารย์ ใน 7 วันนั่นเนี่ย เปิ้นจ่ายหื้อหมด ตั้งแต่เรื่องถวายสงฆ์ ในเรื่องอะหยัง หมู่พนันนี่มาจ่ายหื้อหมด แต่ศพนี่มันเป๋นเครื่องมือในก๋านตี้จะทำธุรกรรมนะ ทำธุรกรรมก็คือเปิ้นเล่นกั๋นยันรุ่งอะครับ เล่นก๋านพนันนะครับ นะ เรียกว่าคืนเงินสะพัดเป๋นว่ากั๋นเป๋นล้านนะครับ คือเงินสะพัดคนมาเนี่ยเต็มงานหมด ก็คือเล่นพนันกั๋นตั้งแต่ใต้ถุนบ้านไปจ๋นเถิงในสวนในหยังนี่ สวนลำไยนี่เนาะ ครับ ครับ หลังช่วงห้องน้ำพ่อง จ้างเจ้าหน้าตี้มาคุมตังนอกเนี่ย ป้องกั๋น โอ้ เสียดายว่าก่ำลังอู้กั๋นติดลม ติดลม เวลาหมดไปเนี่ยนะ เอาถวายอาจ๋ารย์สาธิตสักนาทีนะ อาจ๋ารย์สาธิตครับผม ครับ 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 ท้ายตี้สุดเนี่ย งานศพมันต้องได้อย่างนี้ครับ คือระลึกเถิงมรณานุสติ ระลึกเถิงความต๋าย มันมีกำกลอนบทนึ่งว่า เมื่อนึกถึงความตายสบายนัก มันตัดรักตัดหลงในสงสาร บรรเทามืดโมหันธ์อันธการ ทำให้หาญหายสะดุ้งไม่ยุ่งใจ ถ้าไปงานศพทุกงานนะฮะ ต้องได้ตรงนี้ฮะ ได้เรื่องของก๋านมาระลึกถึงความต๋ายว่าเฮาจะต้องเป๋นอย่างนั้น เพราะฉะนั้นชีวิตตี้เหลืออยู่ต่อไปเนี่ย ต้องดำเนินต๋ามหลักของศีล สมาธิ ปัญญา มันจะนำไปสู่ความสุขสงบร่มเย็นของสังคม แต่ว่าถ้าบ่ได้อันนี้ปุ๊บ ไปเรื่องของก๋านมัวเมา กิ๋นเล่นเต้นรำ ไปเรื่องของอบายมุขเนี่ย ท้ายตี้สุดเนี่ย งานบำเพ็ญกุศลศพก๋ายเป๋นงานบาป เป๋นงานบ่ได้บุญแล้ว โดยเฉพาะงานศพเนี่ย เปิ้นจัดหื้อกับคนเป๋น คนเป๋นได้ไปเฮียน คนเป๋นได้ไปฟังธรรม แต่ว่าบัดเนี้ย ประเพณีวัฒนธรรมของเฮาเนี่ย มันนำไปสู่ก๋านตี้ทำหื้อคนบ่ฮู้ เพราะว่าต้องประยุกต์ อาจ๋ารย์ต้องปรับประยุกต์วัฒนธรรมประเพณี หื้อคนเนี่ยได้สาระ หื้อได้มรณานุสติ ได้น้ำใจ๋นะ เกื้อกูลกั๋น อันเนี้ยถือว่าเป๋นพุทธส่วนนึ่งตี้จะทำหื้อสังคมมันอยู่ได้และเป๋นไปได้ครับผม ครับ สาธุครับ วันนี้ก็ต้องกราบขอบพระคุณหลวงพ่อพระมหาจิตการ อภิปุญโญนะครับ หลวงพ่อเจ้าคณะอำเภอภูซาง จังหวัดพะเยา ท่านพระอาจารย์สาธิต ธีรปัญโญ ผู้อำนวยการสถาบันธรรมาภิวัฒน์นะครับ อำเภอแม่เมาะ จังหวัดลำปางนะครับ กับบรรดาท่านผู้ฟังท่านผู้ชมทุกช่องทางเด้อนะ ตี้ติดต๋ามรายการ วันนี้ก่ำลังอู้กั๋นออกรสออกชาติ แต่เวลามันมีน้อย บรรดาท่านผู้ฟังหลาย ฉะนั้นก็ ตังสามรูปก็พยายามตี้จะมาจัดหื้อกับบรรดาท่านผู้ฟังท่านผู้ชมเนอะ ฉะนั้นก็คอยติดต๋าม กดก๋ำลังใจ๋ กดไลก์ กดแชร์ ยิ่งแชร์นักได้บุญนักก็แล้วกั๋นนะ ฉะนั้นในค่ำวันนี้ก็เวลาหมด หมดเวลาก็ขอกล่าวคำว่า สาธุ